রাস্তায় কি নিয়ে ড্রাইভারদের দ্বন্দ্ব দেখতা পাররা। দুই গাড়ি লাগছে দ্বন্দ্ব, এখন দেখা যায় আরক গাড়ি আরক গাড়ির লগে লাগি গেছে। আসলে আমরা আছি লামাকাজি মেইন পয়েন্টো। আমরা একটু, আচ্ছা, কিতা অইছে বা, কওতে একটু তোমার? সামনে সিএনজি, হে পাগলর লাখান ডাইন সাইডে পাগল করে, আমি স্লো করতে না করতে হয়, ও দেখো না ইয়া। আমার গাড়ি উনি সহ উল্টাই পাল্টাইয়া, যদি প্যাসেঞ্জার অইতো আমি সহ, আমার সহ, সহ, সহ। এখন এ উস্তাদ আপনি ড্রাইভার সাহেব, জি অয়। আমরা যাত্রী আছলাম। জি অয়। আপনার দোষ অইলো, আমরা কইয়ার না যে আপনি দোষী আছলা, আপনি রাস্তার মাঝখানো গাড়ি আছিল, গাড়ি ওভারটেক করছেন আপনি। বাদে হে যাইয়া, বাদে মারছেন হার্ড ব্রেক, এর বাদে লাগছে। আমি ওভারটেক করছি। এর বাদেও আপনারে কর। ওই যে আমি ওভারটেক করছি। এর বাদে আমরা আমি তারে ওভারটেক করছি। সুন্দর করিয়া চিন্তা করি। সিএনজি ওভারটেক করছেন, সিএনজি ওভারটেক করছেন। সিএনজি যে ওভারটেক, আপনি হুসেন সিএনজি ওভারটেক করছেন, এ আমার ওভারটেক করে। জি ভাই, আমরা কথা হইছে, না, না, দুষ তো সিএনজির, কিন্তু বড় গাড়ি এটা লাগি গেছে তখন দুষ তার পর, তার পরে। এরপরে লগে আমরা ওটা চাইরাম, এরপরে আমরা কইয়ার, অতজন যাত্রী কইয়ার। কোনো যাত্রী গাড়ি আটকাইবার কোনো নিয়ম নাই। সংগঠন তারারও আছে, এরারও আছে। সংগঠনে জানা, জানা এক যাত্রী ছাড়ো, 1 ঘন্টার উপরে হয়ে গেছে already। এটা তো ঠিক নাই। আসলে আমরা দেখতাম পারলাম ঘটনা এইটাই, মানে তারা ওভারটেক করতে গিয়া, সিএনজি, দুই সিএনজি ওভারটেক করতে গিয়া গাড়ি স্লো হয়ে গেছে, মাঝখানে আসলে করে গাড়ি সামান্য লাগি গেছে গাড়ি। বাস, তারা তাইন আটকাইলা, তাইনর এলাকার মধ্যে আইসেন, তাইন আটকাইলা। বাসের কোনো দোষ নেই, কারণ ছোট গাড়ি। আমরা দেখতাম পারলাম, এখানে স্থানীয় যারা আছেন, আমরা দেখছিলাম বাস এখানে তেরা করা কিতার লাগি? এ, লাইন ব্লক করছে, লাইন ব্লক করছে। CNG, CNG. আমি এই ভাইকে না খাও কইতে পারছি না। এখন লাইন ব্লক করতো, গাড়ি অ্যাক্সিডেন্ট করছে, লাইন ব্লক করতো। তখন এটা লাইন ব্লক করার কথা নি? হ্যাঁ, ড্রাইভার লাইন ব্লক করার কথা নি? ও জনাব, রে মারতে দে। মগলো বাজার। এই মগলো বাজার আওয়ার পরে তাইন ওভারটেক করছেন একটা সিএনজি রে। আচ্ছা। সিএনজি রে ওভারটেক করছেন। এই সিএনজি আলাই। আচ্ছা, পরে? এই ওভারটেক করার বাদেও তাইন, এটা তো গাড়ি ওই যে আইতে সময় ওভারটেক আইতো না নি। তাই এ লগেও ব্রেক মারিচ্ছইন। আচ্ছা। ব্রেক মারা লাগি গেছে এই সিএনজির এখানো। হার্ড ব্রেক মারিচ্ছইন। লাগছে, বাসও লাগছে। না, না, বাস লাগিছে ওটা। বাসে মারছে, নাই নি? হয়। বাসে লাগছে, লাগি গেছে। এর বাদে আমরা তার তেমন কিছু হইছে না। দুই সংগঠন আছে, দুই সংগঠন আছে। গাড়ি তো কিন্তু ছাড়তো, আমরা গাড়ি তো ছাড়তো তারা, আমরা কইছি মোবাইল নম্বর আছে। কিন্তু লাইন বন্ধ করে তারা রাখছে। লাইন কেন বন্ধ করে দেয়? আমরা কথা হইলো এটা, তারা কেন লাইন বন্ধ করে দেয়? আমরা কেন আটকাইতা? আচ্ছা। গাড়ি ছাড়তা তাই না? আচ্ছা। এটা কোনো নিয়ম না, সংগঠন আছে। আমরা সংগঠনের আপনারা আছেন সংগঠন? আমি তো ফার্স্টে অন্য কইয়া তার চেয়ারম্যানের নাম ধরছি, সেটা মঞ্চনি। যে রণ দাদারে, রণ বাবুরে। এখন লাইন বন্ধ করতে দেন, লাইন লাইন এ তার বন্ধ করে। লাইন, না, না, আপনি করছেন। আমি তারে আটকাইছি। ও, অন্য বন্ধ করছেন। আমি ওরা তারে আটকাই। আপনি কোন যাত্রী লাভ আমি তারে আপনি কোন আমরা কিতা গাড়ি আটকাইয়া কইছেন, আমার যাওয়ার লাগি। না, আমার ক্ষতিটা দিয়া যাইতো। আমার ক্ষতিখান দিয়া যাইতো। বাসের ড্রাইভার। আমি তানরে তিনটা হরন দিছি। তিনটা হরনর লগে তাইন আমার লগ চাইও আমার সামনে দি ব্রেক মারিছে। আচ্ছা। তখন আমি প্যাসেঞ্জার লইয়া অতজন মানুষ লইয়া কালো যাইতাম না, তানোর করে দি মারতাম। আমি তানোর করে হালকা টাচ করছি, এতে আমার অন্যায় হইছে, আমি রাস্তা ব্লক করছি। আপনি রাস্তা ব্লক করে দিচ্ছেন, আমরা গাড়ি আটকাই দিচ্ছেন তাই। তাইন আটকাই দিচ্ছেন, এর লাগি আমি ব্লক রাখছি গাড়ি। আপনি তো বাসের ড্রাইভার। ওই যে এখানে টাচ হইলো, তানোর গাড়ি এখানে টাচ হইলো, তখন আমি তানোর গিয়া লইলে 40 জন যাত্রী লইয়া কালো যাইতাম দিয়ে। আচ্ছা, তানোর গাড়ির ক্ষতি হইছে? তানোর গাড়ি কোনো ক্ষতি হইছে না, দেখুন আপনারা। জি না, কোনো ক্ষতি হইছে না, আপনারা দেখুন। আপনারা দেখুন। জি না, গাড়ি কিন্তু আমরা এই মুহূর্তে আছি লামাকাজি, লামাকাজি যে ব্রিজ আছে এম এ খান সেতুর ঠিক সামনে কিন্তু এই ঝগড়াটা সিএনজি এবং বাসের ড্রাইভারের মধ্যে। তারা ড্রাইভারের মধ্যে এবং ইনো যারা যাত্রী আছেন, যাত্রীরা কিন্তু উত্তেজিত হইছেন ওটার লাগিও যে তোমাদের সমস্যা তাড়াতাড়ি সমাধান করো, আমরারে লইয়া যাও, আমরা 40-50 জন যাত্রী কেন আছি? ক্ষতিপূরণ দিয়া যাইতা, ক্ষতিপূরণ দিয়া যাইতা। ক্ষতিটা কোনান হইছে দেখি ভাই। ও দেখুন আপনারা, এটা আন্দাজি। ক্ষতিটা কিতা ভাই দেখা ঢুকে গেছে ভিতরে, ঢুকে গেছে। বডি হামাইছে, বডি হামাইছে। আসলে আমরা যেটা দেখতাম পারলাম, ও তো লাইট ভাঙ্গিলিছে। পিছন থাকি সরাসরি আমারে তান যে বডি আছে। ব্রেক মারিছে আমার দিকে। ও সানপুর, হরন দিছি দিকে, তাই রাস্তার মাঝখানে ব্রেক মারিছে। আমি ইনো, আমি 5 মিনিটে কইছি, "চাচা, আপনিও ভুল করছেন, আমিও ভুল করছি, বাদ দিলাউকা।" তাইন কইছেন, "তুই লামাকাজি আয়।" অনো আইয়া তাইন ব্রেক দিছেন আমার রাস্তার মাঝখানে। ও জিগাই। শেষ কিলা 1 ঘন্টা তারা রাস্তার যে দ্বন্দ্ব করছেন, এটা শেষ হইছিল নি? এটা অনো শেষ করে দিছেন, ওখানে কইলা। আমরা যেটা দেখতাম পারাম, যারা যাত্রী আছইন, তারা কিন্তু করিয়া যে রাস্তাত শেষ করিয়া দেওয়া অইছে, এর বাদেও তাইন লামাকাজি মেইন স্থানো আইয়া, তানর এলাকা সাইডে সিএনজির যে ড্রাইভার, তান এলাকার সাইডে আইয়া আবার তারে বাসর ড্রাইভারে আটকাইছইন, অটো বাসর ড্রাইভারর অভিযোগ। আমি কিতা দিলাম? আমি ইচ্ছা করি মারছি না, তার উদ্দেশ্যে মারছি, তাই ব্রেক মারি দিলাম। তারে ছাড়া অইবো। এই বাসগুলা বেপরোয়ার লাগান চলে। ভাই, আপনে এক কাজ করউক্কা, ওগুতা যে কয় টেকা কামর আয় না নি, আপনে ইঞ্জিনিয়ার কর মাতাইয়া আপনে পুরাটা কামর জোগাড় করি দিলাউক্কা। আমি কইছি 1 ঘন্টা আগে উবাউক্কা, আপনার কিতা কাম আয়? আমি কেনে করতাম মারতাম, আমার গাড়ি দিকে উবাই দিতা নি আপনারা? রোডর মাঝখানো। আমার বাপর খালি নায়, তুমরার দাদার খালি। আমার দাদার। অয়। এর লাগি রাস্তার মাঝখানো উবাই দিতা আমার আগেদি। আপনে আমার আগেদি রাস্তাত উবাই দিতা নি? আমি তুমারে উবাইতাম না। কিন্তু আমি অর্ডার পাইছি না। 1 ঘন্টা ধরি আমারে ছাড়রা না। তোমারে কে অর্ডার দিছে? ও, 1 ঘন্টা ধরি তারা ছাড়রা না। চানপুর তাইন ভাই আমারে ধরি ধরি লইয়া আইরা। তোমারে অর্ডার দিল, রোড ব্লক করবার লাগি কে অর্ডার করছে? জি। একটা গাড়ি যদি রাস্তাত চলে, জি। হার্ড ব্রেক মারতে পারে আগর গাড়ি, পরর গাড়িও নিয়মর ভিতরে থাকতে অইবো। জি। কিন্তু তার গাড়িত লাগানির নিয়ম জি না। আমি হরন দিছি তানরে, তাইন বামে না লইয়া তাইন রাস্তার মাঝখানো ব্রেক মারছইন ভাই, আমার মুখে লোক মিলে চাই, চাই, চাই। আমার মুখে দি চাই, চাই ভাই। এতে যদি আমার অন্যায় অয়, তুমরা জুতা দি আমারে বাড়ি দেও। এতে যদি আমার অন্যায় অয়, তানোর করে দি সোয়া দে, আমি খালি দিয়ে দিতে পারতাম না, 33 জন যাত্রী আমার গাড়ির ভিতরে। 33 জন গাড়ি দৌড়াইছো। আমি লইয়া প্যাসেঞ্জার খালি দিয়ে দিতে পারতাম না। তাইন হার্ড ব্রেক মারিছইন, আমি চাইছিলাম যে হরন দিছি সাইড লইতা। তাইন আমার ওবায় চাইয়া, তাইন কিতা জিদ উঠি গেছে বেটার, আমি দেখলাম। ও জিদ উঠেও হরন দিবা বেটা ব্রেক মারে। জি অয়। জি অয়, বেটার নগদ চাইয়াও ব্রেক মারিছইন আমার মুখে। তুমি বুঝলা কিলা তোমার হরন দেওয়া? আমি চাওয়াত বেটার মুখে। তিনবার হরন দিছি, বেটা সাইড দিছে না। লাস্টে আমার মুখে চাইয়া চাইয়া নগদ ব্রেক মারিছে। হার্ড ব্রেক মারিছে। জি অয়। আচ্ছা, এখন বিষয়টা কি সমাধান হইব? আমি হালকা টাচ হইছে না ভাই, তোমার ব্রেক নাই নি, ব্রেক করছি। তোমার ব্রেক নাই নি। স্লিপ করে হালকা ইয়ে বাজছে ভাই, আমি তো না ভাইয়া। গাড়ি লাইন হইলে রে, গাড়ি লাইন। আমার গাড়ির যাত্রী তো জবানবন্দি আপনারা লোক। এ রে, গাড়ি রে রে। সমাধান কি? সমাধান তো আপনারা যাত্রীর মানে জবানবন্দি লইলে আপনারা তো বুঝবা। দিতা না কেন ভাইয়া? অন্যায় করলে আমি দিমু না নি। এটা মিনিট। সবচেয়ে ভালো হইব যেহেতু দুইজন আপনি একটা জবানবন্দি আগে লইলে। কথা শুনুক, জবানবন্দি বিষয় না, এনো যাত্রী অকলর কষ্ট। জি, জি। দুইজন ড্রাইভার, এনো ড্রাইভার, এনো ড্রাইভার, ওনো বাদে ম্যানেজার আছে। জি, ম্যানেজার সাহেব তো অবগত করাইছে। ম্যানেজারকে দিয়া যাও, এনো ডকুমেন্ট রাখুক, আপনারা দুইজন সন্ধ্যা পরে আইয়া বইয়া সমাধান করেন জানো। এটা হাইওয়ে রোডটা বন্ধ করেন জানো। কত গাড়ি আটকায়, আমরা দীর্ঘ সময় ধরে দেখি আমরা গাড়ি আটকায়। ঠিক আছে না ভাই? এটা আমরার কথা এটা। ওই, ওই, যাত্রী অকলে কইরা। তুমি, না, না, যেটা একটা ডকুমেন্ট দাও, আর ডকুমেন্ট দাও। সংগঠন আছে, তারা সমাধান করে না। আমরা ছাড়িয়ে দেবো আগে। এটা ডকুমেন্ট আমরা বন্দোবস্ত না, আমরা। কি দায়িত্ব আপনারা কোন যে? তোমার কোনো কাগজ আছে লগে? হ্যালো। লাইসেন্স বা ইলা কিছু আছে? কিছু দিয়া দাও কি? ওরা মালিক ভাই, ভাই, তোমার টিপটা মারিয়া লাভ নাই, যাত্রী অকলরে কষ্ট দিলাম নাই। আর হাইওয়ে রোড বন্ধ হয়ে যায়। না, না, ইনো আচ্ছা, 1 টাকা না, না, নগদ ভর্তি হয়ে যাবে। বাবা, রাখো, বাবা। এটা মারতে না, বাবা। ক্ষতি হয়ে গেছে, তাই নগদ দিয়ে যাই বাকি। তুমি ইনসাফ করি কইলা, কারণ তাইলে এখানে করি লাভ নাই। গাড়ি সড়ক, সড়কের গাড়ি আছে। আসলে এখানে দুই ড্রাইভারের ঝগড়া, আর আসলে শেষ কইরা দেওয়ার বেজালটা চলের, শেষ কইরা দেওয়ার চেষ্টা চলের। অনেকেই আমরার লগে আছইন, কমেন্ট ইচ্ছা করি কইলাও। মানে 2500 টাকা লাগবো ভাই তুলতে। এটা 2500 টাকা লাগবো। আমি লাইটও ছুঁইছি না তো ভাই, লাইটও ছুঁইছি না। আচ্ছা, তাইন 2500 টাকা দাবি করছে। আচ্ছা, 2500 দাবি করছে। গাড়ি ওটা লগে আন। লইয়া সাতো। জি। আমি দিমুনে জোগাড় ইয়া। তুই ওটা লইয়া গাড়ি। 2500 না 2.5 লাখ লাগলে আমি দিমুনে, লইয়া লো গাড়ি। লইয়া সাতো লইয়া। অখন আমার কথা বুঝো, আপনি কোন খানোর কামর বিলা? গাড়ি চালা, শুনতে বুঝছ না। আমি অনো মারছি টুকা। তুমি যে জায়গা মারো, আমি টুকা অনো মারছি। হামাইছি নি, ওটা হামাইছি নি, টাচ কিন্তু আমি কোনো টাচ আমার আছে না, আপনি এটা এমনি হামাই গেছি নি, বেটা, লাইট এটা। লাইট ভাঙি গেছে বেটা, আস্তা। লাইট ভাঙি গেছে আস্তা। আসলে একটু জায়গাটা দেখ। জায়গা বাম্পার, আমারও বাম্পার। উপস্থিত। তানোরও বাম্পার, আমারও বাম্পার। তে এতে যদি আমরা যেটা দেখানোর চেষ্টা করলাম, বাসের যে সামনের যে বাম্পার, বাম্পার এবং সিএনজি, এবং আপনি এটা কম বেশ করে দিয়ে দাও। আচ্ছা, অন্য কইলা তো, কই তো দিতে যাইতো। 2500 টাকা এখানে, আচ্ছা, গাড়ি এখন করে দিও। দেখো ভাই, আমার সংগঠন মানে না, তাইন কইরা যে ড্রাইভারে মানতো না। সংগঠনও মানে না, কিতার ড্রাইভার এরা? কিতার সংগঠন তারা? ও ভাই, ও এখানে আগে রে বাবা। আমি মাঝখানো ঢুকা, দেখো তুমি আমার বাম্পার। দেখি, দেখি। আমি তো তোমারে সেভ করার লাগি রে ভাই কইরাম, এছাড়া আর তো আর কিছু করার নাই। ঢুকা দিও, কিছু না ভাই, যায়। আমি আস্তা গাড়ির দাম দিমু, যাও, গাড়ি লিয়া, ওলা, ইয়ো দাম হবে, যাও। অন্য টুকা দিবা যদি ও লাইট অই যায়, আমি পুরা কামর টেকা দিমু। আচ্ছা। যান, গাড়ি নিয়া 10 মিনিট আর আন। কইলাম তো, সেগু 2500 টেকা কইছে। আমরা যেটা দেখতাম পারলাম, আসলে দুই রাস্তার দিনের ইস্যু করতে পারি না 1000 টেকা। কোনো যদি টাচ করে 1000 টেকা দেওয়া লাগে, কিন্তু আমরা গাড়ি চালানি তুই বাদ দিলে তো। খুশি কত দিতে চাই রে ওখান কও? খুশি ও উস্তাদরে কউক্কা কত দিতাম। ও গাড়ি ড্রাইভার কে, ড্রাইভারে কউক্কা। বেচারা যদি তোমার কাছ থাকি এরে, ও উস্তাদ, ওনো মারলে যদি ওখানে হামাই যায়, যদি আস্তা বিল আমি দিতাম না নি। বেচারা কইতে তার কিতা বেটা ইঞ্জিনও বাড়ি খাইছে। না রে বাবা, ভাই, যদি বাড়িওয়ালা খাইতো, গাড়ি উল্টা গেল কিনা, আমরা তো সামনে আসলাম। গাড়ির মাঝে কইরা, গাড়ির মাঝে কইরা 10 টেকা ক্ষতি হইছে, ঠিক আছে না? তাইন যদি 1 টেকা দিও পারইন আর 2 টেকা দিও পারইন, তাইন ক্ষতিপূরণটা দিলাইতা। ওই, টেকা দেওয়ার দরকার নাই, আমরা কাম করাইয়া দিত। যারা যাত্রী আছইন, ও বাস এবং ও সিএনজির লগে ভেজালটা, মেইন দ্বন্দ্বটা। যাই হোক, এখানে যারা উপস্থিত আছইন, তারা শেষ করে দেওয়ার চেষ্টা কররা। আমরা সেটি আপনাদেরকে দেখানোর চেষ্টা করলাম। যাই হোক, এখানে যারা প্যাসেঞ্জার আছইন, গাড়ির প্যাসেঞ্জার যারা আছইন, তারাও কিন্তু এখানে ছবি তুলছেন, ঠিক আছে, সবরে একটু সচেতন কইরা দিবা যে এই রোড কেউরে বাপর খালি নাই, যার জিন যা লাগে তা লইয়া চলতো। তোমারও বাপর খালি। আমারও বাপর খালি নাই। তিন লাইন, ছয় লাইন ধরিলে সিএনজি। তুমি যে বড় গাড়ি চলতো কিলা এই রোডও? তুমি যে কইছে গিয়া দেখো, কোনো অধিকার নাই। দিন শেষে যাত্রীরা কষ্ট পার আর সমস্যা ড্রাইভারে। ঠিক আছে বস, ড্রাইভারে ড্রাইভারে সমস্যাটা, কিন্তু যাত্রী ভাই গাড়ি তারা পাস দিতো চায় না। তুমি যে তারা চায় আমারে, তুমি যে বাস বাছাই করলা, তুমি যে বাস সিএনজি অটো বন্ধ করে দোকান ঝামেলা নাই। সিএনজি অটো এই রোডে বন্ধ হইতো, বাস কোনো ঝামেলা নাই, অ্যাক্সিডেন্ট হইতো না। চিপা চাপা চলুক সিএনজি, সমস্যা নাই। আমরা দেখতে পারলাম যে এখানে ঝামেলাটা যথেষ্ট নিষ্পত্তি হইছে। যারা আমরার লগে দীর্ঘ সময় ধরে লাইভে সংযুক্ত আছলা, আমরা দেখাইছি ও বাস এবং ও সিএনজি থাকি এই দুই ড্রাইভারের সমস্যাটা হইছে। চাচা, খুশি হইছেন তো বা? চাচা, আমরা আর ওখান থেকে কাম করাইলে আমার মালিক, আমার মাঝে তো আপনারা লাইভ দেখে বিচারায়। আমিও তো, আমি জব দিতাম। অন্যায় তো অবশ্যই দেখা না, ইখান অন্যায়। হে করে দি মারছে, আমি আমার গাড়ি বাঁচাইতে কি আমি। আচ্ছা, ওকে। যাই হোক, যারা আমরার লগে আছলা সংযুক্ত, সকলের সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।